พร้อมว่าแล้ว ได้ตกแต่งผ้าคำ สิกระทำมงคล สูตรควรจะทวนเอิ้น ว่าหัน สิทธิชัยมังคะลัง อุตตมัง ศิวิลาส ยามสังกาดชัยศรี วันนี้เป็นวันดี วันดิฏฐีอุดมโชค ถืกหน่วยว่าอุดมดี มีราศีอันวิเศษ อุดมเดชเดชา จึงได้พร้อมกันมา ทำพิธีบายศรีให้แก่คุณจิรวัฒน์ บุรคร คุณสุริยันศรีเตชะ ในกาละวันนี้มื้อนี้ ผู้เป็นฝ่ายราชการ เป็นพนักงานแผนก พวกพี่น้องคิดอ่านทำพิธี เพื่อบายศรีสมโภชให้ได้รับประโยชน์ถึงความเจริญ เป็นการกล่าวคำสรรเสริญสนองเกียรติ ให้แก่ท่านในกาละคราวนี้ วันนี้มื้อนี้เป็นวันดี วันชัยศรีอุดมโชค จำเริญโลกราชการ ด้วยจักรวาลยกไม้มุ่งเข้าใส่สวัสดีศรีมงคล เป็นการบุญกุศลอันประเสริฐ เพื่อให้เกิดเป็นราศี เกิดเป็นความสวัสดีแก่โยมพี่จิรวัฒน์ บุรคร พร้อมคุณสุริยันศรีเตชะ ในกาละมื้อนี้ ผู้ได้เลื่อนตำแหน่งใหม่ ขอให้มียศใหญ่ไปทวี ขอให้ได้เป็นดีไปทางหน้า ให้เจริญแก่กล้า ทางการงานเป็นข้าราชการไปสุดเขต ทำงานเพื่อประเทศไปเสมอ ให้มีความเจริญไปหน้า มีความก้าวหน้าถึงอธิบดี เป็นผู้มีศักดิ์ศรี มีอำนาจ เป็นผู้นำของชาติชาวสยาม ได้รับความดีงามระดับชาติ เป็นผู้มีอำนาจปกครองไทย อุปสรรคแนวใดๆ อย่าได้พบ อย่าได้พ้อ อย่าได้ก่อความร้ายและความบ่ดี ขอให้มีความดี อย่ามีร้าย ให้มีตั้งแต่ฝ่ายความเจริญ ให้มีคนสรรเสริญยกย่อง มีพวกพ้องพี่น้องสนับสนุน ให้มีความสมบูรณ์ไปทุกแห่ง ให้เจ้ามีตำแหน่งเงินเดือนหลาย ให้เป็นเจ้าเป็นนายไปฮอดเฒ่าจนอายุสิ้นเกษียณ ให้ได้รับเงินเดือนเป็นพิเศษ ยามเมื่อขบวนจากเขตราชการ ให้ได้กินบำนาญไปตลอด กินไปฮอดเฒ่าทั่วชีวิต เป็นดังความปรารถนาทุกอย่างบัดนี้ มาถึงวางเวลาดี ถึงยามดี ดวงดี อุดมฤกษ์ ถืกกับหน่วยมหาชัย ถืกกับยามสมัยมหาเดช ถืกกับยามวิเศษมหาศรี ได้ฤกษ์งามยามดีโดยชอบ จึงได้ประกอบทำพิธีทำมงคลอันดีแก่เจ้า พวกพี่น้องลูกเต้าหลานเหลน พร้อมท่านนายก พร้อมคณะราชการกรมกองทั้งหลาย เจ้าหน้าที่เทศบาลตำบลห้วยหิน จึงได้แต่งผ้าขวัญจัดประมวลมาพบไว้ บัดนี้ข้าจักได้เอิ้นเรียกเอาขวัญขึ้นขี่คอช้างม้า ข้ามาเรียกเอาขวัญ ว่ามาเยอขวัญเอ๋ย มาเด้อ เอ้ย ขวัญเจ้าเดี๋ยวนี้ ขวัญเจ้านั้นจะไปเที่ยวทางใด ไปเมืองไทยหรือจะไปเมืองลาว ไปอยู่วางทางใต้แดนไกล ไปเมืองไทยหรือจะไปเมืองนอก ไปอยู่เมืองบางกอกหรือว่าอยู่กรุงศรี ก็ให้มาสา มื้อนี้วันนี้ ว่ามาเยอะวันเอ่ย ขวัญเจ้าไปอยู่ลี้ พื้นที่ทางใด ไปอยู่ทางวงไพรและป่าซาง คือเจ้าไปอยู่สร้างเมืองหลวง ก็ให้มาสา มื้อนี้วันนี้ ว่ามาเยอะวันเอ่ย ขวัญเจ้าไปเรียนรู้วิชาการเขียนอ่าน เรียนวิชาทำงานราชการของบ้าน วิชาการเรียนแล้วแนวใดก็จบออก บอกว่าสอบผ่านได้นั้นไปเข้ารับงาน มื้อนี้พวกพี่น้องอยู่บ้าน ท่านนายกพร้อมพนักงานทุกๆ ท่าน ได้จัดแต่งผ้าขวัญ เห็นสมควรได้เรียกขวัญขันเอิ้น เชิญเจ้ามากินข้าว ผ้าขวัญป้อนไก่ จิรวัตรบุรพร คุณสุริยนต์ศรีเตชะ คุณสุริยันต์ศรีเตชะนี่ล่ะ มื้อนี้พวกพี่น้องตกแต่งไว้คอยท่าตั้งแต่นาน ขวัญเจ้าไปต่างบ้านแดนด่านทางเขมร พนมเปญแดนลาว ให้เต้ามาวันนี้ ไปแดนนี้ส้มเสื้อทางอินเดียเมืองแขก ขอให้มาฟังฝาก คราวนี้เจ้าด่วนไว แม่นเจ้าเข้าป่าไม้ ก็ไปเที่ยวทางดง ไปหาหลวงพงไพรด่านไกลทางใต้ ขวัญเจ้าไปทางกำเมืองดำเขมรซ้ำ หรือเจ้าไปเที่ยวกำทางใต้ประเทศไทย ว่ามาเยอะวัน คุณพ่อนายกเอาฝ้ายคล้องแขนให้แหน่ ยามเอิ้นขวัญเด้อ ว่ามาเยอะวันเอ่ย ในตอนนี้ขวัญเจ้านั้นไปทางใดก็ตาม ยาพี่น้อยเอ้ย นายตนเอ๋ย ไปอยู่เที่ยวกำทางใต้ประเทศไทย ไปภาคใต้ก็ไปเบิ่งทางสงขลา ทางยะลา นารา ปัตตานี บ่อนมีคนหลาย บ่อนวุ่นวายทางใต้ ให้คืนไปอย่าไปเที่ยว บ่เดี๋ยวมีเคราะห์ร้ายสิตายย้อนโรคเบื่อ ให้เจ้าคืนมาบ้าน มาทำงานตามตำแหน่ง ว่ามาเยอะวันเอ่ย ขวัญจอมแพง เจ้าอย่าสายมาเฝ้าดอกเต้าคืน มาอยู่พื้นกับบ้านเก่าของเฮาเด้อ เอาการเอางานราชการบ่เรียนได้ มาอยู่ในเฮือนเจ้า มาเอางานการในราชการเพิ่นเรียกใส่ให้ไวเฝ้าดอกเต้ามา เจ้าอย่าสายมาด่วนเร็วพลัน ให้มาทันกับเวลาให้ด่วนมาอย่ารอช้า ถึงเวลาทำงานแล้วอย่าหาแนวไปทางใหม่ มาเร็วไวเทื่อนี้ยามดีแล้วโชคเฮา บัดนี้ขวัญของเจ้าคืนมาดอกดังเก่า ขวัญคืนมาฮอดเจ้าดีแล้วคู่สู่แนว ขวัญคืนมาฮอดแล้ว ให้มีแต่ความสุข นิราศภัยไกลทุกข์ อย่าสุมีมาใกล้ ชื่อว่าความเจ็บไข้ศัตรูมารอย่าบังเบียด เจ้าอย่าขมเคียดแค้นอารมณ์ผู้โมเมา คืนฮุ่งเช้าให้สดชื่นใสแสง ปีจิรวัฒน์ โบราคร คุณสุริยันศรีเตชะ ให้มีแต่ความสุขนิรันดร์ ภัยไกลทุกข์อย่าสมีมาใกล้ คือชื่อว่าความเจ็บไข้หวัดไอเวียนหาม ขอให้ท่านนั้นได้สมดังดังประสงค์ ขออำนาจพระพุทธรักษ์จงสิงอยู่ จงปลุกเสกเป่ากระหม่อมและจอมขวัญ ขอให้โยมมีความสุขหมดทั้งมวล อย่ารีบด่วนสิ้นชีวาอายุยืน หมื่นแสนมารก็อย่าได้มาเยือน อีกหมื่นแสนกรรมเวรก็อย่าได้มาพา ขอให้โยมพี่น้อย พร้อมครอบครัวนายตน พร้อมครอบครัว พร้อมพี่พี่น้องน้อง สมปองทั่ว คุณสุนี